నమస్తే. నేను ఈరోజు పసిపిల్లలకి కొంచెం హెల్త్ టిప్స్ చెప్పబోతున్నాను. కొన్ని చేసి చూపిస్తున్నాను. అంటే చిన్న పిల్లలకి, రోజుల పిల్లల దగ్గర నుండి కొంచెం నెలల పిల్లల వరకును వాళ్ళ కోసం అన్నమాట ఈ వీడియో. పిల్లలకి ఎక్కువగా బాగా జ్వరం వచ్చేస్తుంది, జలుబు చేసేసి జ్వరం వచ్చి బాగా తీవ్రంగా ఉన్నట్టయితే మనం ఇలాగ తమలపాకులు తీసుకొని, తమలపాకులకి కొంచెం ఆముదం, ఇది క్యాస్టర్ ఆయిల్ అంటారు కదా, ఆముదం తీసుకొని కొంచెం ఆముదం ఇలాగా ఈ ఆకంతా అప్లై చేయాలి. అప్లై చేసి ఇలాగా తమలపాకు అంతా ఆయిల్ అవ్వాలి. ఇప్పుడు ఇలాగ మనం ఆముదం రాసేసుకున్నాం కదా ఆకులకి, ఇవి వెచ్చబెట్టాలి. స్టవ్ వెలిగించుకొని స్టవ్ మీద ఒక్కసారి గోరువెచ్చగా వెచ్చబెట్టుకోవాలి. స్టవ్ వెలిగించుకున్నాను. ఈ స్టవ్ మీద ఈ ఆకుని కొంచెం మనం ఇలాగా వెచ్చబెట్టుకోవాలి. ఫస్ట్ కొంచెం అలాగా వెచ్చబెడితే చాలు. అలాగే ఇది కూడాను కొంచెం సెగ తగలనివ్వాలి, కొంచెం వేడి తగలనివ్వాలి, చాలు. మనం జస్ట్ ఆముదం రాసుకొని తమలపాకులు వెచ్చబెట్టుకున్నాం కదా, ఈ వెచ్చబెట్టుకున్న తమలపాకుల మీద లైట్గా ఇలాగ పసుపు చల్లేసుకొని, రెండు ఆకుల మీద ఇలాగా చల్లేయాలి. ఇది ఒకటి చెస్ట్ మీద వేయాలి, ఒకటి తాడవ మీద, అంటే నెత్తి మీద అన్నమాట, మధ్యలోని తాడవ మీద వేస్తే నజ్జంతా లాగి కొంచెం వాళ్ళకి రిలీఫ్ ఇస్తుంది అన్నమాట. తొందరగా నజ్జంతా లాగేసి జ్వరం కూడా కొంచెం తగ్గుముఖం పడుతుంది, వాళ్ళకి కొంచెం రిలీఫ్ అవుతుంది. అందుకని ఇలాగా మనకి పాతకాలం రోజుల్లో ఇలాగే చేసేవారు. ఎక్కువగా జలుబు చేసి జ్వరం వస్తే వెంటనే ఎక్కువగా ఇవే వేస్తూ ఉండేవారు. తప్పకుండా ఒకసారి మీరు ట్రై చేయండి. ఈ టిప్ చాలా హెల్ప్ అవుతుంది. మీరు ఇంకో చిట్కా చూపిస్తాను. ఇంకోటి ఏంటంటే, పిల్లలకి బాగా జలుబు చేసి వాళ్ళు నిద్రపోలేరు, బిక్కిరి అయిపోతారు కదా, చాలా ఏడుస్తూ పేచి పెట్టేస్తారు జలుబు నుండి వాళ్ళకి ఊపిరాడక. అలాంటప్పుడు మనం ఈ ముద్దకర్పూరం ఉంది కదా, ఈ ముద్దకర్పూరం కొంచెం ఇలాగ పొడిలా చేసేసి, మెత్తగా పొడిలా చేసేసుకొని ఇలా చేసేయాలి. మెత్తగా చేసేసి పిల్లలకి బట్టలకి కొంచెం అప్లై చేస్తే వాళ్ళకి కొంచెం ఆ స్మెల్కి వాళ్ళకి కొంచెం ఊపిరి ఆడుతుంది అనమాట. డైరెక్ట్గా పెట్టేయకూడదు, ముక్కు దగ్గర అది పెట్టేయకూడదు. వాళ్ళకి మనం వేసే బట్టలకి కొంచెం అప్లై చేయాలి. వాళ్ళు కప్పే బెడ్షీట్కి కానీ, వాళ్ళు వేసుకున్న బట్టలకు కానీ ఇలాగ కొంచెం మెత్తగా చేసేసి ఇలాగా బాగా పొడి చేసేసుకొని ఇలాగా ఇది బట్టలకి రాసేస్తే వాళ్ళకి కొంచెం రిలీఫ్ ఇస్తుంది. రిలీఫ్ ఇచ్చి కొంచెం కాసేపు నిద్రపోతారనమాట. ఇది కూడా ట్రై చేసి చూడండి. మరి అలాగే జిందా తిలిస్మాల్ కూడా ఉంటుంది కదా, ఇవి చిన్న బాటిల్స్ వస్తాయి, లేకపోతే బాటిల్స్లో కూడా వస్తుంటాయి. ఈ జిందా తిలిస్మాల్ కూడాను కొంచెం అలాగా లైట్గా బట్టలకి అప్లై చేస్తే బాగా నిద్రపోతారు. బాగా జలుబుతో ఇబ్బంది పడుతున్నప్పుడు మీరు ఇది ట్రై చేసి చూడండి, చాలా హెల్ప్ అవుతుంది. జిందా తిలిస్మాత్ అన్ని ఇంట్లో కూడా దొరుకుతుంది మనకి. ఆయుర్వేదం కానీ, హోమియోలో కానీ దొరుకుతుంది. ఎక్కడైనా కానీ కొంచెం బాటిల్స్లో అమ్ముతారు, లేకపోతే ఇలాగా చిన్న చిన్న వాటిల్లోని, చిన్న చిన్న సీసాల్లోని, ఇంకా చిన్న బాటిల్లో కూడా అమ్ముతారు. ఇది పిల్లలకి చాలా హెల్ప్ చేస్తుంది. కొంచెం పెద్ద పిల్లలు అయితే ఇది వాటర్లో ఈ జిందా తిలిస్మాత్ వేసుకొని ఆవిరి పీల్చినా కూడా బాగా పెద్దవాళ్ళకి కూడా ఇది హెల్ప్ అవుతుంది.
ఇంకొక టిప్పు, ఇది మనం కొబ్బరి నూనె తీసుకోవాలి, కోకోనట్ ఆయిల్ తీసుకొని కొంచెం దీంట్లోని కర్పూరం, ముద్ద కర్పూరం ఇది కొంచెం ఇలాగా నొక్కేసి ఇలాగా మెత్తగా గుండ చేసేసి దాంట్లో వేసేయాలి. ఇలాగా కర్పూరం రాసి కొబ్బరి నూనె బాగా కలిపేసి ఇది కూడా మనం తాడవ మీద వేస్తూ ఉంటే తొందరగా జలుబు నజ్జంతా తగ్గుతుంది. మనం అలాగ ఆరారా వేస్తూ ఉంటే ఇలాగా కొబ్బరి నూనె కర్పూరం కలిపి మనం ఆరారా కాస్త తాడవ మీద వేస్తూ ఉంటే వేడి లాగుతుంది. అలాగే జలుబు కూడా తొందరగా తగ్గుతుంది. చెస్ట్ దగ్గర కూడా రాస్తే చాలా హెల్ప్ అవుతుంది. ఇప్పుడు జ్వరం బాగా తగ్గడానికి కోసం మనం దీంట్లోనే ఈ కర్పూరం కలిపిన ఈ కొబ్బరి నూనెలోనే మనం కర్పూరం కొబ్బరి నూనె తాడవ మీద వేసి అలాగే చెస్ట్కి రాస్తే జలుబు అది బాగా తగ్గుతుంది. అలాగే కొంచెం ఈ నీళ్లు కొద్దిగా వేయాలి. వేసి దీన్ని బాగా ఇలాగా పేడించాలి. పేడిస్తే చేతితోటి ఇలాగా రంగరిస్తే నురుగులాగా వస్తుంది, బాగా కలుస్తుంది. ఇలాగా మనం నీళ్ళు వేసి ఆ కర్పూరం కొబ్బరి నూనెలోనే నీళ్ళు వేసి కలిపితే బాగా ఇలాగ పేడిస్తే ఇలాగా వస్తుంది. దీన్ని మనం బాగా కాళ్ళకి, అరిపాదాలకి, చేతులకి శుభ్రంగా అప్లై చేస్తే పిల్లలకి తొందరగా జ్వరం తగ్గుముఖం పడుతుంది. మనం డాక్టర్ దగ్గరికి వెళ్ళి ఈ మందులని తీసుకునే కల్లా ఇంట్లోని మనం ఇది కూడా చేస్తే కొంచెం ఇవి బాగా హెల్ప్ చేస్తాయి అన్నమాట. తప్పకుండా మీ అందరూ ఇది కూడా, ఈ టిప్ కూడా మీ అందరికీ హెల్ప్ అవుతుంది బాగాను. పాతకాలం ఇలాగే చేసేవాళ్ళం ఎక్కువగాను చిన్నపిల్లలకి. అది ఇలాగా కొబ్బరి నూనె నీళ్ళు కలిపి మనం రాయటం వల్ల అసలు బాగా వేడి బాగా దిగిపోతుంది. పాదాలకి బాగా అప్లై చేయండి. అలాగే కాళ్ళు మోకాళ్ళ వరకు బాగా అప్లై చేయండి. చేతులకు కూడా, అరచేతులకు కానీ మోచేతుల నుండి అరచేతుల వరకు బాగా అప్లై చేయండి. చేసి చేస్తే తప్పకుండా జ్వరం బాగా తగ్గుముఖం పడుతుంది. ఇంకా దగ్గు వచ్చినప్పుడు ఏం చేయాలో ఇంకో టిప్ చూపిస్తాను. పిల్లలకి ఎక్కువగా కఫం చేసేస్తుంది కదా. ఆ కఫం చేసినప్పుడు మనం రెగ్యులర్గా ఇది రోజులు పిల్లల దగ్గర నుండే ఇది కరక్కాయ. ఈ కరక్కాయని మనం బాగా గరుకు నేల ఉంటే కనుక ఇది బాగా రంగరించి ఆ పేస్ట్ వస్తుంది కదా. ఆ పేస్ట్ కొంచెం పేస్ట్లోని కొద్దిగా తేనె కలిపి పిల్లలకి నాకిస్తే చాలా, అంటే వారంలో ఒక 2 సార్లు అలాగ నాకిస్తూ ఉంటే కఫం ఎప్పటికప్పుడు కోసేసి వాళ్ళకి క్లియర్ అయిపోతూ ఉంటుంది. దగ్గరికి రాకుండా ఉంటుంది అనమాట. కొంచెమే అసలు, అంటే ఇలా రంగరించేసి చాలా తక్కువ ఇంత కొంచెం తీసుకొని తేనెలోని బాగా రంగరించేసి వాళ్ళకి నాకించేస్తే సరిపోతుంది. మనకి గరుకు నేల లేనప్పుడు ఇలాగ మనం పగలగొట్టేసుకోవాలి. ఇది పగలగొట్టేస్తే ఇలాగ ముక్కలు వస్తాయి. వీటిని మనం ఇలాగా ఇవి కొంచెం వాటర్ వేసి మనం కాగబెడదాం. చాలు, అవి చాలు, ఈ ముక్కలు చాలు. ఇది కొంచెం వాటర్ వేసి బాయిల్ చేద్దాం. కొద్దిగా వాటర్ వేసాను నేను. స్టవ్ వెలిగించి స్టవ్ మీద పెట్టాం. అది కొంచెం, అంటే అది కొద్దిగా బాయిల్ అవుతే దాని వాటరు అంతా బయటకు వస్తుంది కదా, వాటర్లోకి వస్తుంది. కరక్కాయలో ఉన్న సారం అంతా కొంచెం వాటర్లోకి వస్తుంది కదా. అప్పుడు మనం ఫిల్టర్ చేసుకొని ఆ వాటర్ కొద్దిగా తీసుకొని పిల్లలకి పట్టినా కానీ తేనె కూడా కలిపి కొంచెం పిల్లలకి 1 స్పూను తాగిస్తూ ఉంటే చాలా హెల్ప్ అవుతుంది వాళ్ళకి. చూడండి, అది మరిగి మనం వేసిన నీరు కొంచెం అయింది కదా. ఇప్పుడు ఇది మనం ఫిల్టర్ చేసుకున్నా సరే, లేదు అంటే అలా చేసేసుకున్నా సరిపోతుంది. పెద్ద ముక్కలు కాబట్టి పెద్ద ఏమీ మడ్డు ఉండదు. లేదు అంటే ఫిల్టర్ చేసేసుకున్నా మంచిదే.
ఇప్పుడు ఈ నీటిలోని మనం కొంచెం తేనె కలిపి పట్టిస్తే బాగుంటుంది. ఇది మనకి ఏవి ముక్కలు లేకుండా నీళ్ళు వడపోసుకున్నాను, అంటే నేను అందుకని వడపోయలేదు, ఏమీ లేవు కాబట్టి. కానీ ఏమైనా ముక్కలుగా అదే ఉంటే కనుక మీరు ఫిల్టర్ చేసుకోవడం బెటర్ అనమాట, ఎక్కువగా చిన్న చిన్న ముక్కలు ఉండిపోతే. ఎందుకంటే పిల్లలకి మనం తాగించినప్పుడు ఆ చిన్న చిన్న ముక్కలు గొంతుకు అడ్డం పడితే అది ప్రమాదకరం, వాళ్ళు ఉక్కిరి బిక్కిరయ్యి వాంతి చేసుకుంటారు. సో అందుకని వాళ్ళకి ప్లెయిన్ వాటర్ అలాగా ఫిల్టర్ చేసేయాలి. అలాగే ఇది మనం ఈ నీళ్ళు తీసుకున్నాం కదా, దీంట్లోని కావాలంటే ఇది ఇంకా సగం కూడా వేయచ్చు, ఇది తీసేయచ్చు. హాఫ్ స్పూన్ తీసుకున్నా చాలు. తీసుకొని ఇందులోని కొంచెం తేనె కలిపి ఇలాగా ఈ పాటి తేనె, మీరు ఏ తేనె వాడతారో అది మీరు బ్రాండెడ్ తేనె యూజ్ చేయండి. చేసి ఇలాగ బాగా కలిపేసి ఇలా బాగా కలిపేసి ఉగ్గు గిన్నెతోటి వాళ్ళకి పట్టేయండి. ఇలాగా పట్టేసి వారంలోని ఒక రోజు కానీ రెండు రోజులు కానీ ఇలాగ మీరు పట్టారంటే వాళ్ళకి ఇంకెప్పుడు కఫం చేయదనమాట. వాళ్ళకి కఫం అంతా కోసేస్తుంది, ఇది అంతాను క్లియర్ అయిపోతుంటుంది, కఫం అంతా క్లియర్ అయిపోద్ది. మీరు ఇలా ట్రై చేసి చూడండి. ఇంకా పిల్లలు ఎక్కువగాను ఒక్కొక్కసారి విపరీతంగా ఏడుస్తారు, కడుపు నొప్పితోటి ఏడుస్తారు. ఒక్కొక్కసారి ఆకలితో ఏడుస్తారు, ఒక్కొక్కసారి కడుపు నొప్పితో ఏడుస్తారు. ఆకలితో ఏడిస్తే కనుక కడుపు మనం పట్టి చూస్తే మెత్తగా ఉంటుందన్నమాట, అప్పుడు ఆకలితో ఏడుస్తున్నట్టు అర్థం చేసుకోవాలి మనం. అదే కడుపు ఉబ్బరంగా అనిపించి ఏడుస్తే కనుక వాళ్ళకి జీలకర్ర బాయిల్ చేసి ఆ వాటర్ కొంచెం ఫిల్టర్ చేసేసి అది కొంచెం తాగించారంటే వెంటనే రిలీఫ్ ఇస్తుంది. అది కూడా మీకు చూపిస్తాను నేను. స్టవ్ వెలిగించి కొంచెం గిన్నెలో వాటర్ వేసుకున్నాం, గిన్నె పెట్టుకొని అలాగే కొద్దిగా ఈ పాటి జీలకర్ర, ఈ పాట అయితే చాలు. అది మనం ఈ నీళ్ళల్లో వేస్తే అది కొంచెం బాయిల్ అయ్యి దాన్ని సారం అంతా ఆ వాటర్లోకి వస్తుంది. జీలకర్రలో ఉన్న సారం అంతాను బాయిల్ మరిగింది చాలు. ఒక 5 minutes మరిగితే చాలు. స్టవ్ కట్టేస్తున్నాను నేను. ఇప్పుడు మనం ఫిల్టర్ చేసుకున్నాం చిన్న గిన్నెలోకి. ఇవన్నీ మనం ప్రతిదీ పిల్లల కోసం వాడే ప్రతిదీ నీట్గా ఉండేలాగా చూసుకోవాలి, బాగా శుభ్రంగా ఉన్నవి వాడాలి. ఇదిగోండి నీళ్ళు, జీలకర్ర వాటర్. ఇది ఈ జీలకర్ర వాటరు చల్లారిన తర్వాత కొంచెం ఇలాగా కొద్దిగా పిల్లలకి పడితే వాళ్ళకి వెంటనే కడుపు ఉబ్బరం తగ్గిపోతుంది. రాత్రి చాలా పేచీ పడతారు కదా, ఏడుస్తూ ఉంటారు. అలాంటప్పుడు మీరు ఇలా జీలకర్ర మరగబెట్టి ఈ వాటర్ ఫిల్టర్ చేసి ఒక 2 స్పూన్లు పట్టించారంటే వాళ్ళు తొందరగా ఏడుపు ఆపేసి నిద్రపోతారనమాట. కడుపు నొప్పి తొందరగా తగ్గి వాళ్ళకి రిలీఫ్ ఇస్తుంది. తప్పకుండా వీటికి కూడా మీకు బాగా హెల్ప్ అవుతుంది అనుకుంటాను. అలాగే పిల్లలు కడుపు నొప్పి లేకుండా కడుపు మెత్తగా ఉండి ఎక్కువ పాలు తాగుతూ కూడా తల్లి దగ్గర పాలు తాగుతూ ఏడుస్తూ ఉంటే కనుక వాళ్ళకి పాలు ఎన్ని తాగినా కూడా వాళ్ళకి పొట్ట నిండట్లేదని అర్థం. అంటే తల్లి సరైన ఫుడ్ తీసుకోవట్లేదన్నమాట. అందుకనే ఎక్కువగా ఫైబర్ ఉన్న ఫుడ్ అన్ని రకాల కూరగాయలు అన్నీ తింటే కనుక వాళ్ళు 3 గంటలకు ఒకసారి పాలు పడితే ఏడవరు, ఇంకా వాళ్ళు సరిపడా పాలు తాగి ఏడవరు. అందుకని తల్లి మాత్రం డైట్ మాత్రం మంచి డైట్ తీసుకోవాలి. ఏదో తినేస్తున్నాను, పాలు పడుతున్నాను, పాలు సరిపోయి బాగానే ఉన్నాయి పాలు అని అనుకుంటారు. అలా కాదు, ఎన్ని పాలు తాగినా కానీ వాళ్ళకి కడుపు నిండపోతే మాత్రం అలా పాలు తాగుతూనే ఉంటారు, ఏడుస్తూనే ఉంటారు వాళ్ళు. సో అందుకని మంచి డైట్ తీసుకోవాలి తల్లి, అన్నీ తీసుకోవాలి. కూరగాయలు, ఆకుకూరలు, అన్ని ఫైబర్ ఫుడ్ అంతా తీసుకుంటే కనుక పిల్లలు ఏడవరు. 3 గంటలకి వరకు అసలు ఒకసారి పాలు తాగితే 3 గంటల వరకు వాళ్ళకి పాలు అవసరం పడదు. అదొకటి కేర్ తీసుకోవాలి. అలాగే ఇంకోటి లాస్ట్ టిప్ ఏంటంటే, పిల్లలు వాళ్ళకి నాలుక మీద ఈ పాలు అవి తాగుతూ ఉంటారు కదా, వాళ్ళకి పాచిలా పెరిగిపోతూ ఉంటుంది.
అంటే వాళ్ళకి అంతలాగా పాచి కాదు, కానీ ఆ పాలు అలాగా నాలుక మీద పెరిగిపోవటం వల్ల ఏంటంటే ఒక్కొక్కసారి వాళ్ళు తాగిన పాలు కక్కేస్తూ ఉంటారు. వాళ్ళకి అది మనం క్లీన్ చేయలేము కదా. అందుకని స్నానం చేస్తున్నప్పుడు పిల్లలకి రోజు నాలుకకి ఈ పసుపు కొంచెం రాస్తే వాళ్ళకి అలాగే ఇంకా పాలు కక్కుకోరు వాళ్ళు, నాలుక శుభ్రం అయిపోతుంది అనమాట. ఈ నాలుకకి కొంచెం ఈ పసుపుని రాసేయాలి. అలా చేయటం వల్ల వాళ్ళకి చాలా నోరు క్లియర్ అయిపోతుంది. సో పాలు అవి కక్కుకోవడం, మాటికి పాలు కక్కుకోవడాలు అవి ఉండవు. తప్పకుండా మీ అందరికీ ఈ టిప్స్ యూజ్ అవుతాయి అనుకుంటున్నాను. మీ అందరికీ హెల్ప్ అయితే కనుక మీరు మీ కామెంట్ బాక్స్లో పెట్టండి. అలాగే ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే యూట్యూబ్లో నా ఛానల్కి సబ్స్క్రైబ్ అవ్వండి. ఈ టిప్స్ అన్నీ చాలా జాగ్రత్తగా చిన్నపిల్లలకు కదా, ప్రతిదీ చాలా జాగ్రత్తగా ఫాలో అవ్వండి. కరక్కాయ ఎక్కువగా వేసేయకూడదు. చాలా చిన్న ముక్కలు అవి మరగనిచ్చి తేనె రాసి అంత లిమిట్గా చేయాలి పిల్లలకి. ఎక్కువ వేసేస్తే తొందరగా తగ్గిపోద్దేమో, ఎక్కువగా చేసేద్దాం అని అనుకోకూడదు. అంత పద్ధతి ప్రకారంగా వెళ్ళాలి. అలాగే జీలకర్ర వాటర్ కూడా మనము ఎక్కువ జీలకర్ర తీసుకోకూడదు. చాలా కొంచెం జీలకర్రలోనే వాటర్ కలిపి వాటర్ పట్టించవచ్చు, కానీ జీలకర్ర తక్కువ యూజ్ చేయాలి అలా అనమాట. అలాగే ప్రతిదీ మనం చాలా జాగ్రత్తగా చూసుకోవాలి. ముఖ్యంగా జలుబప్పుడు కనుక నేను చెప్పిన చూపించిన ఈ టిప్స్ మీకు చాలా చిన్నపిల్లలు ఉన్న తల్లిదండ్రులకు బాగా హెల్ప్ అవుతాయి. తప్పకుండా మీ అందరూ ట్రై చేయండి. అలాగే మీకు ఈ వీడియో నచ్చినట్టయితే యూట్యూబ్లో నా ఛానల్కి తప్పకుండా సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్ యూ. మనం బాగా ముఖ్యంగా గుర్తుంచుకోవాల్సింది ఏంటంటే, పసుపు మనం ఇంట్లో తయారు చేసింది అయి ఉండాలి. ఎందుకంటే పసుపు బయట మనం కొన్న పసుపుల్లోని కెమికల్స్ కలిపేస్తారు. అదే మనం ఇంట్లో పసుపు కొమ్ములు తెచ్చుకొని ఆడించుకుంటే, మిల్లు పట్టించుకుంటే, పసుపు కొమ్ములు మిల్లు పట్టించుకున్న పసుపుని వాడితే మంచిది. ఇంట్లో మనకు కూడా ఆరోగ్యం. అలాగే పిల్లలకి మాత్రం ఆ పసుపునే వాడాలి. వాళ్ళ కడుపులోకి మనం ఏ విధంగా అయినా పంపించినప్పుడు మాత్రం మనం ఇంట్లో తయారు చేసుకున్న పసుపును వాడటమే చాలా మంచిది. అలాగే వాటర్ కూడా మనం పిల్లలకి ఏదైనా యూజ్ చేసేటప్పుడు వాటర్ పూర్తిగా మనం బాయిల్డ్ వాటరు వాడితే మంచిది. నీళ్ళు మరగబెట్టుకొని కాచి వడపోసిన వాటర్ని వాడుతుండండి. దేనికి వాడినా కానీ అది చాలా మంచిది. ఇదొకటి బాగా పిల్లలకి మనం తీసుకోవాల్సిన కేర్లోని చాలా ముఖ్యమైన విషయాలు ఇవి. థ్యాంక్ యూ.